Hey friends, welcome back to a new video from Bongaigaon, Boitamari. Aji blogot ami asu Kulojit aru moi. Yay! Ole, melaka guys. Sabi tunia daga. Moi yate pas usre silu. So moi jotha gesilu mane phara. Yate asilu moi. Are Kulojit ase? Friends, aji ratipuar video tu diara lote. Tamane kotha tai gohol jogali moi godhuli mane andhari hoise dio. Pas sare pasta soita mate aibesu. So he ahi pai ami ki utpat korisu na? E blog ahi pai jogali ahi pai ami ki korisilu hetu agote sailok tar pisot ajir morning or video tu mane ase aru sao sao. Uthao, uthao. Kuti hello, cameraman. Idiot. You can fly for a comedy dagan ho na. Ekhon hoyse ovaburi humoa juntu sakase dehati dehatir fly for two. Yar tole re train railway track ase aru upore re mane four lane hobo khub dangor aru khub dangor ei pene Ofaburi railway station amar lela dunne lelar bra dunnoi jaw tapo dui din man singa dekh babu ha ekhe ekhe kisu din holo kosto hobo ha kisu din kosto hobo ha mane ei banai thakate ban Friends, South Rati Huigol, Arami Kuri Kuri Ahilu, Yagaro Dukanot, Karadokan Bilikoi, Kokorpur, actually. So Yatami Okman Bazar Kurim, Amiki Bazar Kuru South, Tavishan, Ami Korot Obotim. So Saitako video too. Purilla. Ite thora se nikina rati puare. Dima koi taka. Rati pa thora na ite thora. Rati puare. Oh. Ela hai amar hasko aise ya. Ekhane ite hai katbo. আমি নিজরে গান এনজয় কৰি কৰি যায় গৈ আছে ইতিয়া গাড়ীত গাড়ীত নিজৰ মানে নিজে বনোৱা গান শুনি মজাই বেলেগ কিসের পয়সা পাইছ তো কিসের পয়সা পাইছ এ ভেলেছা তুমি সা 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 তোর লুঙ্গিটা নুথাং তো খালি মানটা উপরটা হে উঠাম দেখা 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 দোকানের বস্তু লাস্ট পাইস মান হ্যান্ডসাম মানু ইডিয়া বাহির দিয়াই কে লুকাইছে কতদিন পর আসুং এতে সা পুরা হ্যান্ডসাম হইছে দেখুন ইয়াই কি করিস তুই Puchuta, Sarsi Pen, Sarsi Sporting, Ingerica, Victory. Ah, K Goldiso. Do it. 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 Do Kumoza Hamudi. Hamudi. Tibi. Neda. Kita putu lana ki na manu. No lo risk kiri kudu. Ay. Ay. To friends, amar iya ratir khana to ahigol.
তেতিয়া আনা হাঁহৰ মাংসৰে মানে খাম আৰু চুটি পুটি লুটি কৰি মই যিখন ৰুমত আছিলোঁ আপোনাক সেইটো ৰুমখন দেখাম চাওক আছে মন্দিৰ এইখন আছে আমাৰ ঘৰখন আৰু মই য'ত আছিলোঁ এইটো আছিলে এইটো ইয়াতে আছিলোঁ পাঁচ বছৰ না কলেজত তেতিয়া ডেৰ বছৰ আছিলে এতিয়া চাওক কিমান ডাঙৰ হৈ গ'ল ছেভেন ইয়াৰ্ছ হ'ল কবিতা কী কেনে ন হনি কেনে ন ধুনীয়া তার পাখি দুখনি ওয়াও আরে আরেটা দে দে ক ক ফুল ফুনাই ফুলর বাহিত পড়ে মু মাগে গুনগুনাই মু পান করে রঙাইরা হালদিয়া আলু বিগুনিয়া ফুল বল কি বালু বালু বলানিয়া ইয়ে বড়িয়া এটা একটা কবিতা তিনটা কবিতা তিনটা কবিতা আরে দে আৰু নাই চাওঁ আবুক লওঁ আৰু এইজন চেঠি পইজা এই ইয়াতে য'ত আছিলোঁ তাৰে মানে এখেতৰ ঘৰতে আছোঁ চ' ভালে আছেনে চেঠি আৰু হৈছে আমাৰ জিঠিৰ কি বুলি ক'ব বিয়নী বিয়নী কোনখন ইখান অসমীয়া পঁচিছৰ ভিতৰত পঁচিছ ভেৰি গুড আৰু কিহৰ বহি তেইশ আৰু আধা ডেৰ নম্বৰ কটা গৈছে বাদুলিয়ে তোমাৰ আধা নম্বৰ খাই দিছে উৰি উৰি আহি আৰু এইটো লাগা নাই মানে উৰি আছে দুইটাও উৰাতে ফুলিছে আখৰটো উৰি আছিল এইটো আচত লগা নাই সেইকাৰণে আৰু আহা পৰীক্ষাত পাবি না পঁচিছ ইংলিছত অঁ চ' ফ্ৰেণ্ডছ তেনেকুৱাই বৈতামাৰী বঙাইগাঁৱত ঘূৰি আহিলোঁ ঘৰত অহাৰ আগতে আৰু দুজনমান ইম্পৰ্টেণ্ট মানুহক লগ ধৰিলোঁ কি হৈছ যিয়ে নহওক মানে মোৰ এই ট্ৰিপটো মানে খুব ভাল হৈছে আৰু কি মই যিমান বহুত মানুহ লগ পাইছোঁ মই প্ৰায় সকলোকে লগ পাইছোঁ বুলি ক'লে হয় আৰু চ' এইখিনিয়ে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু ভিডিঅ'টো ভাল লাগিলে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব এইখিনিলৈ মই ক'ব পাহৰিছোঁ সদায়